హాయ్, నా పేరు డాక్టర్ రాజా కోపాల. మేము ఇండియన్ వెయిన్ కాంగ్రెస్ అని ఇండియాలోనే అతిపెద్ద వాస్కులర్ వెరికోస్ వెయిన్స్ అండ్ వీనస్ డిసీజెస్ మీతో కాంగ్రెస్ కండక్ట్ చేస్తున్నాం. దీనికి 15 మందికి మించి ఇంటర్నేషనల్ ఫ్యాకల్టీ వస్తున్నారు. దీనిలో ఈ వెయిన్లోకి లేజర్ క్యాథెటర్ ఎట్లా పెట్టడం చూపించడం కాకుండా ఇది ఎలా డయాగ్నోస్ చేస్తారు, దీన్ని ఎలా కనుక్కుంటారు, ఎలాంటి కేసెస్ సెలెక్ట్ చేసుకోవాలి, ఎలాంటి కేసెస్ సెలెక్ట్ చేసుకోకూడదు, ఎలాంటి ఈ పేషెంట్స్కి పుండ్లు ఉంటే ఎలా ట్రీట్ చేయాలి, ఈ చిన్నగా కనిపించే చారల్ అంటే అగ్లీ కాస్మెటిక్ వెయిన్స్కి ఎలా ట్రీట్ చేస్తే బాగవుతుంది, వాటికి ఎట్లాంటి ఎక్స్పెక్టేషన్ ఉంటుంది, ఇవన్నీ కూడా డిస్కస్ చేస్తాం. ఇది ఒక D150 అని ఒక బ్యూటిఫుల్ లొకేషన్లో ఇది కండక్ట్ చేస్తున్నాం. చూడడానికి చాలా బాగుంటుంది. మంచి ఈవినింగ్ బ్యూటిఫుల్ గాలా డిన్నర్ ఉంటుంది. అండ్ మీరు ఇండియాలో హైయెస్ట్ నెంబర్ ఆఫ్ వారికోస్ వెయిన్స్ చేస్తున్న స్పెషలిస్ట్ దగ్గర నేర్చుకోవచ్చు. మీరు రిజిస్టర్ చేయండి. దీని యొక్క ప్రైస్ మేము 150 కన్నా తక్కువ పెట్టాం. నేషనల్ కాన్ఫరెన్స్లో వేరే చూస్తే 50,000 అట్లా ఉంటాయి. మేము 8,000 పెట్టాం. సో మీరు దయచేసి రిజిస్టర్ చేసుకుంటా అండి. యూ విల్ రియలీ ఎంజాయ్ దిస్ కాన్ఫరెన్స్.